สวัสดีครับพี่น้อง เอ้า มาเจอกับพ่อใหญ่กาดเนาะครับเนาะ หลังจากที่พ่อใหญ่กาดไปเลยลงคลิป 2 มื้อพี่น้อง โอ้ คิดฮอด FC ติดตามเรื่องราคาข้าวเนาะครับเนาะ เพราะว่าราคาข้าวพ่อใหญ่กาดว่าจะลงเมื่อวานก็บ่ได้ลง ราคาข้าวตอนนี้นี่มันถึงจุดสูงสุดแล้วนะ เพราะว่าพ่อใหญ่กาดว่าถึงจุดพีคแล้วล่ะ เพราะว่ามันสูงแล้วเนาะ ข้าวแห้งก็ 16,000 ปลายละ แต่ว่าข้าวสดนี่บ่มีแล้วพี่น้อง ข้าวสดนี่มันจะเป็นซื้อข้าวแห้งเบิดแล้วล่ะ เพราะว่าร้านข้าวร้านน้อยนี่ไล่ปิดกันระนาวล่ะ สำหรับผู้ที่สั่งจองข้าวพันธุ์ข้าวเนาะ พันธุ์ข้าว กข 6 ต้นเตี้ยนะพี่น้อง กข 6 ต้นเตี้ยของพ่อใหญ่กาดของแท้เนาะครับเนาะ สั่งจองเข้ามายังได้อยู่เด้อ ยังทันอยู่ กข 6 ต้นเตี้ย กข 6 ต้นเตี้ย พันธุ์ข้าวพร้อมปลูกเนาะครับเนาะ ปี 69 เด้อพี่น้อง ข้าวใหม่นะครับเนาะ แต่ว่าเอาเป็นพันธุ์ข้าวเป่าเรียบร้อยแล้ว คัดเมล็ดเรียบร้อยแล้ว บรรจุใส่กระสอบเรียบร้อยแล้ว สั่งจองเข้ามาได้เลย พ่อใหญ่กาดไล่ส่งแล้วตอนนี้ ทยอยส่งไปเรื่อยๆ จะเบิดแล้วล่ะเนาะครับเนาะ สั่งจองเข้ามาได้ พันธุ์ข้าว กข 6 ต้นเตี้ยพี่น้อง กข 6 ต้นเตี้ยของพ่อใหญ่กาดของแท้เนาะครับเนาะ สั่งจองเข้ามายังได้อยู่ อ่ะ มาเบิ่งราคาข้าวกันซะก่อนเนาะ เป็นจั่งใด ราคาข้าวสำหรับมื้อนี้ วันที่ 2 ของเดือนธันวา 2568 โอ้ จะสิ้นเดือนละ เผลอแป๊บๆ พี่น้องเอ้ย มาเบิ่งหม่องแรกซะก่อน ในส่วนของราคารับซื้อข้าวเปลือกวันนี้พี่น้อง อันนี้ของอำนาจเจริญเด้อ ร้านข้าวอำนาจเจริญ ข้าวเหนียว กข 6 ซื้อข้าวใหม่นี่ซื้อกิโลละ 11 บาท ตันละ 11,700 11 บาท 70 ตังค์ แต่ว่าเป็นข้าวเก่า ข้าว กข 6 ข้าวเก่านี่ซื้ออยู่ 7 บาท 90 ตันละ 7,900 ตันละ 7,900 เนาะครับเนาะ 7,900 นี่ 7,900 หั่นละพี่น้อง ในส่วนของข้าวเหนียวรวม ถ้าเป็นข้าวเหนียวรวมนี่ ซื้อก็คือเอา กข มาผสมกับ กข นั่น กข นี่จั่งซี้นี่ ถ้าเป็นข้าวใหม่นี่ซื้อกิโลละ 11 บาท ถ้าเป็นข้าวเก่าซื้อ 7 บาท ตันละ 11,000 กับ 7,000 ซื่อๆ นะครับเนาะ แต่ว่าถ้าเป็นข้าวเหนียวนาปลัง ข้าวเหนียวนาปลังนี่รู้สึกว่าบวกเพิ่มเข้ามาหลายพี่น้อง ตะกี้ตันละ 5,000 6,000 เด้ เพิ่มมาอีก 5,000 บาท ข้าวเหนียวอ่ะ ตกตันละหมื่น ตกกิโลละ 10 บาท 40 ตกตันละหมื่น 40 ตังค์ ตันละ 10,400 ตันละ 10,000 กับ 400 นะครับเนาะ นี่ตันละ 10,400 ตะกี้ตันละ 5,000 ข้าวนาปลัง ข้าวเหนียวนาปลังน่ะ บวกเพิ่มขึ้นมา 5,000 ทันทีเลยเด้ ข้าวเหนียวนั่น โอ้ มันขึ้นทีหลังเนาะครับเนาะ ส่วนข้าวเจ้า ข้าวหอมมะลินี่ซื้ออยู่ที่กิโลละ 15 บาท หรือว่าตันละ 15,600 15,600 ถึง ถ้าเป็นข้าวเก่านี่ซื้อ 14,000 กิโลละ 14 บาทนะ มาเบิ่งดีๆ เด้อพี่น้องเด้อ เรื่องราคาข้าวนี่ เรื่องราคาข้าว แต่ว่าตอนนี้ส่วนมากมันเป็นข้าวแห้ง ความชื้นบ่เกิน 15% แล้วเนาะครับเนาะ อันนี้ราคาข้าวแห้งเด้อพี่น้องเด้อ ราคาข้าวแห้ง ความชื้นบ่เกิน 15% โรงสีที่เปิดซื้อก็คือ เพิ่นแจ้งมาก็คือข่าวดี ข้าวมะลิแห้งพุ่งอีกแสนละ 1,970 ตกกิโลละ 16 บาท 31 สตางค์ นี่เห็นบ่ ตกตันละ 16,310 บาท เริ่มตั้งแต่วันที่ 1 ธันวา 2568 นี่ พนมรุ้งเจริญพืชผล บ้านเชือกนาจิก อำเภอเมือง จังหวัดอำนาจเจริญ พี่น้อง มีเบอร์โทรติดต่อเด้อพี่น้องเด้อ โทรไปติดต่อเพิ่นได้ โทรไปสอบถามเรื่องราคาข้าวเพิ่นได้เนาะครับเนาะ 086-262-5484 อันนี้เบอร์โทรสำหรับติดต่อในเรื่องการค้าขาย ในเรื่องของขายข้าวเนาะครับเนาะ พนมรุ้งเจริญผล บ้านเชือก ตั้งแต่วันที่ 1 ธันวาคม ข้าวราคาขยับขึ้นเป็นกิโลละ 16 บาท 16 บาท 31 สตางค์ ตกตันละ 16,310 บาท แหม บ้านเชือกเด้อพี่น้องเด้อ อำนาจเจริญ มาเบิ่งราคาข้าวในส่วนของสหกรณ์หัวตะพาน อำนาจเจริญ ข้าวสดบดแล้วครับ ว่าซั่น เพิ่นว่า ตอนนี้เพิ่นซื้อข้าวแห้งเด้อ แสนละ 1,950 ในส่วนของข้าวเหนียวนี่ซื้ออยู่ที่แสนละ 1,000 นะ ก็ไปบวกลบคูณหารเอาพี่น้อง ถือว่าราคายังต่ำอยู่ ตะกี้ราคา 1,970 อันนี้ 1,950 เนาะครับเนาะ ก็ยังต่ำกว่าตะกี้อยู่ ร้านบ้านนาจิก อำเภอเมืองนะ เจริญพืชผล วิถีชาวนา ปลูกข้าวให้ลูกอิ่มท้อง แต่ตนยังต้องดิ้นรน เมล็ดข้าวงอกงามในนา แต่เงินงอกงามในมือคนกลาง เพราะความจำเป็นบีบให้ต้องขาย เพื่อใช้จ่ายค่ารถ ค่าปุ๋ย และค่าชีวิตที่หนักหนา นี่คือความจริงที่งดงามปนเจ็บของคนทำนา ถูกต้องเนาะพี่น้องเนาะ ถูกต้องเลยแบบนี้ วิถีชีวิตชาวนาเฮา นี่ มาเบิ่งอำนาจเจริญพี่น้อง วันที่ 1 ธันวา ยิ่งเจริญพืชผลเนี่ย ราคาข้าวอีกหนึ่งหม่องที่ราคาขยับขึ้นมาเนาะครับเนาะ มะลิแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์พี่น้อง ถ้าคิดเป็นแสน แสนละ 1,970 บาท คิดเป็นตัน ตันละ 16,416 บาท อันนี้ข้าวแห้งเด้อ 16,416 บาทแล้ว มะลิเก่าหรือว่าข้าวแห้งหอมมะลิ 105 ข้าวเก่า ซื้ออยู่ที่ 107,000 บาท หรือตันละ 14,160 บาท มาเบิ่งข้าวเหนียวพี่น้อง ข้าวเหนียว กข นี่ขยับเพิ่มขึ้นมาก็คือแสนละ 1,320 ตกตันละ 11,000 บาท ก็ถือว่าสูงเติบแล้วเนาะ ราคาข้าวเหนียวขยับขึ้นมาแล้ว ส่วนข้าวเหนียวเก่านี่ซื้อแสนละ 960 หรือว่าตันละ 8,000 นี่มีเบอร์โทรติดต่อได้พี่น้อง ยิ่งเจริญพืชผล นี่เพิ่นรับซื้อสินค้าทางการเกษตร โดยเฉพาะข้าวแห้งเด้อพี่น้องเด้อ ตอนนี้เป็นข้าวแห้ง ข้าวสดข้าวดิบเพิ่นก็ซื้ออยู่ แต่ว่ามันบ่มีแล้วเนาะครับเนาะ มันบ่มีแล้ว แต่ส่วนมากตอนนี้มันก็จะเป็นข้าวแห้งเบิดแหละนะ อ่ะ ว่ากันไปพี่น้อง บ่เป็นหยังเนาะครับเนาะ หม่องไหนก็มันซื้อถูกซื้อแพงก็เปรียบเทียบเอา ระหว่างการเดินทางไปนำเด้ เฮาเดินทางไปขายหม่องที่มันแพงไกลๆ ห่างกันแค่ 10 บาทจังซี้ แต่ว่าเติมน้ำมันเจ้าของไป 200 จังซี้ อันนี้มันก็บ่คุ้มเด้พี่น้อง มันบ่คุ้มเด้ เนี่ย ราคาแพงอยู่ แพงกว่าไป 10 บาท 20 บาทจังซี้นี่ ต่อตันน่ะ ต่อตันเด้ ข้าวเจ้าของมี 2 ตันก็ได้ 40 บาทจังซี้นี่ แต่ว่าเจ้าของเติมน้ำมันไป 200 อันนี้ก็บ่คุ้มคือกันเด้พี่น้อง ไปขายหม่องใกล้ดีกว่า ห่างกันแค่ 10 บาท 20 บาทจังซี้นี่ เนาะครับเนาะ เอา ก็ว่ากันไป มาเบิ่งอีกหม่องหนึ่งพี่น้อง ราคาขึ้นจ้าพี่น้อง ราคาข้าวนี่พี่น้อง มงคลศักดิ์ โอ้ย พ่อใหญ่การเว้าบ่ถืกเนาะครับเนาะ มงคลศักดิ์พืชผล ราคาข้าววันนี้ มะลิใหม่ กิโลละ 15 บาท 60 ตังค์ ข้าวเหนียวใหม่ 11 บาท 30 ตังค์เนี่ย อันนี้ก็ถือว่าราคากลางๆ เนาะครับเนาะ ตันละ 15,600 ข้าวมะลิใหม่ ข้าวเหนียวกิโลละ 11 บาท ตันละ 11,300 น่ะ ก็ยังแพงกว่าบ้านพ่อใหญ่การอยู่นี่ บ้านพ่อใหญ่การตันละ 11,000 เนาะครับเนาะ ข้าวเหนียวอะ พาไปเบิ่งเรื่อยๆ พี่น้อง เรื่องราคาข้าวมาเปรียบเทียบให้ฟัง หลายมื้อแล้วบ่ได้ลงเนาะครับเนาะ อัปเดตล่าสุด ข้าวเจ้า ข้าวเหนียวก็ขึ้นด้วยนะคะ ว่าซั่นเพิ่นว่า ราคาข้าววันนี้ โรงสีข้าวกระมวลการเกษตร อันนี้เอาราคาเปรียบเทียบให้เบิ่งเนาะครับเนาะ ราคาข้าววันนี้ มะลิสดนี่ ข้าวสดมันยังซื้อได้พี่น้อง กิโลละ 12 บาท 50 ตันละ 12,500 ข้าวมะลิใหม่แสนละ 1,550 โอ้ ตกกิโลละ 15 บาท 30 ตังค์ โอ้ คือซื้อถืกแท้เนาะ 15,300 พี่น้อง ส่วนในส่วนของข้าวเหนียวนี่เพิ่นซื้ออยู่ 11 บาท ข้าวเก่าซื้ออยู่ ข้าวเก่าซื้ออยู่ 9 บาท ข้าวเหนียวตันละ 11,000 ถ้าเป็นข้าวใหม่ ถ้าเป็นข้าวเก่านี่ตันละ 910 บาท อันนี้เปรียบเทียบให้ฟังก็เบิ่งเอาพี่น้อง เอาไปเปรียบเทียบกันได้ เอาพ่อใหญ่การพาไปเบิ่งพี่น้อง หนุ่มสุรินทร์ใจบุญมอบข้าว 10 ตันถวายเป็นพระราชกุศล นี่หนุ่มสุรินทร์พี่น้อง โอ้ เพิ่นใจบุญสุนทาน เพิ่นใจบุญพี่น้อง ถือว่าเพิ่นมีเพิ่นผู้เดียวที่บริจาคข้าว 10 ตันได้ แล้วเป็นเพราะเหตุและผลอีหยังที่เพิ่นถึงบริจาค อ่ะ ไปเบิ่งรายละเอียดกันเนาะครับเนาะ คนดีเฮาต้องชื่นชมพี่น้อง อัปเดตจากเพจสถานการณ์ อัปเดตสถานการณ์พี่น้อง เพจดัง หนุ่มสุรินทร์เนี่ย คนสุรินทร์เด้อพี่น้องเด้อ หนุ่มสุรินทร์มอบข้าวหอมมะลิกว่า 10 ตัน ให้โรงทานสนามหลวง เพื่อแม่ของแผ่นดิน ไม่ขายแม้ราคาข้าวจะพุ่ง แค่ขอทำดีให้แผ่นดิน นี่แหละน้ำใจมันมีค่ามากกว่าเงินเสมอ นี่พี่น้อง ขนาดราคาข้าวมันบ่น้อยเด้ ตอนนี้ราคาข้าวนี่พุ่งขึ้นมาตันละเท่าใดฮู้บ่ ตันละ 16,000 ปลายแล้ว แต่ว่าบริจาคข้าว 10 ตันนี่เป็นเงินแปะ 200,000 พุ้นน่ะ เกือบ 200,000 พุ้นน่ะพี่น้อง แม่นบ่ ข้าว 10 ตันพุ้นน่ะ เออ มันบ่น้อยเด้ แต่ว่าเพิ่นก็บริจาคเลยนะ บริจาคโดยที่บ่เรียกร้อง บ่คาดหวัง บ่หวังอิหยังสิ่งตอบแทนกลับมา นายสราวุธ อินแผง นี่ชื่อเพิ่นพี่น้อง ผู้ทำความดี ปลูกข้าวอินทรีย์ด้วยนะ โอ้ ข้าวอินทรีย์นี่ตันละ 20,000 กว่าพุ้นเด้พี่น้อง เกือบ 30,000 เด้ ข้าวอินทรีย์ กข 105 ยอมเหนื่อยทั้งปี ทั้งที่ข้าวราคาสูง แต่แกก็ไม่ขาย เพราะความตั้งใจไว้แล้วว่าข้าวนี้จะถวายเป็นพระราชกุศล แถมยังมีชาวบ้านตัวเองหรือเปล่าพี่น้อง ตัวเองช่วยกัน แถมยังมีชาวบ้านตัวเองช่วยกันบริจาคข้าวเพิ่มขึ้น คนละถุงสองถุง และนี่ก็ไม่ใช่ครั้งแรก ตอน ร.9 สวรรคต แกก็เคยบริจาคข้าว 10 ตันมาแล้วเหมือนกัน โอ้ สุดยอดเลย ยกนิ้วโป้งให้สองโป้งพุ้นละ ทำบุญใหญ่ไม่ต้องใช้เงินเป็นร้อยล้านหรอก แค่ทำด้วยใจล้วนๆ โดยไม่หวังอะไรตอบแทน นี่ คนแบบนี้ต้องนำมาตีแผ่ให้กับสังคมได้รับรู้พี่น้อง คนทำความดีโดยที่บ่หวังสิ่งตอบแทนนะครับนะ บริจาคข้าว 10 ตัน แล้วก็ข้าวที่บริจาคมาเป็นข้าวอินทรีย์พร้อมเด้ เป็นข้าวอินทรีย์พร้อมเนาะครับนะ ก็คือบ่มีสารเคมี เพราะฉะนั้นแล้วบ่ว่าเกษตรกรหรือว่าผู้มีเงินหรือว่านายทุนพี่น้อง ถ้าจะทำความดีแล้วโดยบ่หวังสิ่งตอบแทนนี่ เฮาทำได้เลย บ่ต้องไปรอเนาะครับเนาะ อันนี้ยกตัวอย่างเหมือนกับนายสราวุธ อินแผงนี่ เกษตรกรจังหวัดสุรินทร์ ปลูกข้าวอินทรีย์ ถวายตอน ร.9 นี่ก็ 10 ตัน มาพระราชินีนี่ก็ 10 ตันพี่น้อง เพื่อแม่ของแผ่นดิน เอาไปมอบให้กับโรงครัวโรงทานอยู่สนามหลวง ลองไปซิมไปเบิ่งได้เด้อ ลองไปซิมไปเบิ่งได้ แล้วก็ยังรับอยู่เรื่อยๆ เด้ ถ้าไผจะบริจาคข้าวเนาะครับเนาะ ถ้าไผจะบริจาคเพื่อไปถวายเป็นพระราชกุศลกับโรงทานอยู่พุ้น สนามหลวงพุ้น นำสมทบไปบริจาคร่วมกันได้เด้อพี่น้องเด้อ นำไปบริจาคร่วมสมทบกันด้วย โดยที่บ่หวังสิ่งตอบแทนนะครับเนาะ อุ้ย ได้บุญหลายล่ะพี่น้อง ได้บุญหลาย คาดว่าได้บุญหลาย เพราะว่าจิตใจเฮาก็สบายเบิกบานพี่น้อง จิตใจเฮาก็สบายเบิกบาน เงินทองมันหาใหม่ได้ เงินทอง ของขาวของดำเนาะ สามารถเฮาไปหาใหม่ได้ ปีหน้าเฮาก็เบิกต่อไป ปีหน้าเฮาก็หาต่อไป เฮาอยู่เฮาก็หาเงินได้ตลอดเวลา แต่ว่าบุญนี่มันเฮ็ดยากนี่ พ่อใหญ่การถึงบอกว่า เวลาทำบุญนี่เฮ็ดยากเด้พี่น้อง คนจะได้บุญนี่ยากเด้ บางเทื่อบางทีบริจาคไว้จิตใจเจ้าของบ่บริสุทธิ์ จิตใจเจ้าของติดหั่นติดนี่ก็บ่ได้บุญคือกันพี่น้อง ได้อยู่แต่ได้น้อยเนาะครับนะ ได้แต่กุศล แล้วบางคนนี่บริจาคไปแล้ว มาจ่มทีหลัง อันนั้นก็บ่ได้บุญพี่น้องเนาะครับเนาะ ได้แต่กุศล เพิ่นถึงบอกว่าบุญและกุศลพี่น้อง คนเฮาจะบริจาคหรือว่าร่วมสมทบกันได้ เป็นบุญผลาเนาะครับเนาะ ถ้าหากว่าได้พ้อได้เจอกันแล้ว ถ้ามีการร่วมทำบุญจังซี่นี่ เฮาไปบริจาคนำเพิ่น ไปสมทบกับเพิ่น ก็แสดงว่าเฮามีบุญผลานำกัน เกิดมาชาติหน้าฉันใด ก็จะได้ทำบุญกันต่อไป จะได้เจอกันต่อไปพี่น้องเนาะครับเนาะ บุญนั่นก็จะตอบแทนเฮา ยามเฮาอยู่ยามเฮาไป โอ้ย มันละสังขารโลกนี้ไปแล้ว มันบ่แน่นอนเด้พี่น้อง มาแต่โตก็เอาไปแต่โตแค่นั้นเด้ มีแต่คุณงามความดีที่เอาไปได้เนาะครับเนาะ จารึกไว้ในอนุสรณ์ เป็นอนุสรณ์ให้สืบให้ลูกให้หลานต่อไปนี่แหละ เอา อันนี้ก็ถือว่าเป็นอุทาหรณ์เนาะครับเนาะ เป็นการแจ้งเตือนจากพ่อใหญ่การเนาะครับเนาะ คนเฮาอยู่ไหนก็ทำบุญได้เด้อพี่น้องเด้อ บ่ต้องไปอยู่ไกล อยู่จังหวัดไหนเฮาก็ทำบุญได้เนาะครับเนาะ นี่แหละเพิ่นว่าการทำบุญเนาะครับเนาะ บ่มีที่สิ้นสุด สำหรับเรื่องพันธุ์ข้าว เพิ่มเติมอีกนิดนึงพี่น้อง สำหรับเรื่องพันธุ์ข้าวเด้อพี่น้องเด้อ พันธุ์ข้าว กข 6 ต้นเตี้ยของแท้ ของพ่อใหญ่การของแท้ ได้ไปนี่เป็นของแท้แน่นอน บางคนอิดรวย บางคนก็อิดออด เพิ่นเอิ้นอิดออด บ่แม่นอิดรวย อิดออดพี่น้อง ก็คือโทรมาสอบถามซื่อๆ แต่ว่าบ่ทันได้ซื้อ บ่ทันได้เอา บอกว่ามันแพงบ่หรือว่าจั่งใดนะครับเนาะ แต่ว่าพ่อใหญ่กานต์การันตีก็คือมันเป็นของแท้ แล้วไปหาซื้อหม่องถืกๆ แหน่หยังแหน่ บางเทื่อบางทีก็เฮาเฮ็ดนาปีเดียวเด้พี่น้อง ใส่ผิดมาก็บ่ยาวเลยเด้บัดนี้ ยาวเลย จะเฮ็ดได้ก็อีกต่อไปก็ปีต่อไปพุ้นเด้ เนาะครับเนาะ ปีต่อไปพุ้นเด้ เพราะฉะนั้นก็ เอา แบ่งปัน ราคาแบ่งปันกันอยู่พี่น้องตอนนี้เนาะครับเนาะ ราคาแบ่งปันกันอยู่ พันธุ์ข้าว กข.6 ต้นเตี้ย ต้นเตี้ย ต้นประมาณ 100 เมตร 20 นี่แหละ 120 เซนเนาะครับเนาะ ต้นข้าวแข็งแรง ต้านทานโรค แล้วก็ผลผลิตได้หลาย การกินการบริโภคก็เหมือนข้าว กข.6 เฮาเบิดซุอย่างพี่น้อง เบิดซุอย่างเลย หอม นิ่ม กินแซ่บกินนัว กินกับลาบงัวแฮ่งแซ่บ เอ้า สนใจก็ติดต่อมาได้เด้อพี่น้องเด้อ 065-271-9722 ยังเปิดรับจองถึงสิ้นเดือนธันวานี้เท่านั้นเด้อพี่น้องเด้อ หลังจากสิ้นเดือนธันวาแล้ว พ่อใหญ่กานต์ก็จะปิดแล้วเนาะครับเนาะ ปิดแล้ว เพราะว่าจะต้องส่งให้กับออเดอร์ให้กับทางร้านเพิ่นเนาะครับเนาะ ถ้าไปซื้อทางร้าน พ่อใหญ่กานต์บอกเลยว่าราคาสูงกว่านี้สองเท่าพี่น้อง ราคาสูงกว่าของพ่อใหญ่กานต์นี่สองเท่าเนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ ถ้าใผสนใจก็ติดต่อมาได้เนาะ เบอร์โทรพ่อใหญ่กานต์ 065-271-9722 เบอร์โทรพ่อใหญ่กานต์ 065-271-9722 เด้อพี่น้องเด้อ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ